परम शांति। परमात्मा ने हमेशा क्या कहा है, तू तेरा मन दे दे, मन मरकट है। भगवान कृष्ण ने भी यही कहा था कि तू तेरा मन दे दे, तू मेरी शरण में आ जा। शरण में आना मना मन दे देना। तो मन जब परमात्मा को दे देता है तो परमात्मा उस मन के द्वारा किए गए कोई भी कर्म, जैसे बताया कि हनुमान जी ने बहुत लोगों को मार दिया, या अच्छे कर्म करने वाले आत्माएं जो होती हैं वो परमात्मा को मन दे देती हैं और फिर अच्छे कर्म करती हैं, और अच्छे कर्म करने के लिए कितने लोगों का भी संहार करना पड़े तो भी कोई विकर्म नहीं लगता, पाप का बोझ नहीं आता। जैसे कृष्ण है, कृष्ण ने स्वयं अर्जुन के द्वारा या पांडवों के द्वारा कितने महाभारत में कितने कितने अक्षौणी सेना की विनाश किया, अक्षौणी सेना को मार दिया। तो ना कृष्ण को पाप का बोझ लगा, ना अर्जुन को, ना पांडवों को। तो जो कृष्ण ने तो गीता में यही कहा है कि जो पापियों को हणता है उसको पाप नहीं लगता, पुण्य लगता है। जो पापी लोग हैं, ये तो अभी डेमोक्रेसी है इसलिए किसी को मार नहीं सकते, कायदे कानून सब बदल गए अभी, इसलिए ज्ञान के भी तो कायदे कानून बदल गए ना। मन मन मना भव, तेरा मन तू जो तू जिसमें लगाना चाहता है लगाए, माया में लगाना है तो माया में लगा। गीता में भगवान ने क्यों कहा, मन मना भव, तू तेरा मन मुझे दे दे, या तेरा मन जिसमें लगाना चाहता है वो लगा दे, माया में लगाना है तो माया मिलेगी, तू मेरे में लगाए तो मैं मिलूंगा। इसलिए जब मन एक परमात्मा में लगता है तो अच्छे कर्म होते हैं, निष्काम कर्म होते हैं, कर्म बंधन में आत्मा नहीं आती, और आत्मा धीरे धीरे, मन अच्छा कर्म करती है तो आत्मा के धीरे धीरे ऊपर के आवरण खुलने लग जाते हैं, और परमात्मा जब अंतिम समय में जब परमात्मा खुद ऐसी आत्माओं को एक अपना दूध भेजकर ऐसी आत्माओं को अपने पास बुला लेते हैं, उसी को ही पाते हैं। भगवान ने कृष्ण को क्या कहा, तुम जिसको याद करोगे तुम उसी को पाओगे। तुम पूरी जिंदगी मुझे याद किया, मेरी शरण में आ गए, मेरे में मन लगा दिया, निष्काम कर्म किए, अच्छे कर्म किए, क्योंकि परमात्मा की याद में कर्मयोगी जीवन बिताया, कर्म करते करते परमात्मा की याद में रहकर कर्म किया, तो कोई भी पाप कर्म बनेगा ही नहीं, अच्छे कर्म बनेगा। तो गीता का ज्ञान का सार यही है, गीता ने यही कहा है, तू आत्मस्वरूप बन, मुझ परमात्मा को याद कर। तो मतलब आत्मस्वरूप तो अनुभूति हो या ना हो, मगर परमात्मा की याद में, जैसे कृष्ण की याद में पूरी जिंदगी बिताई है जिसने, तो जरूर उसका मन परमात्मा को दे ही दिया है, ऐसा ही समझा जाएगा। और अच्छे कर्म ही होते हैं, बुरे कर्म तो परमात्मा की याद में होते ही नहीं है, और अंत में उसी परमात्मा को जाकर पाते हैं। तो शरीर छोड़ते वक्त वो परमात्मा अपना कोई ना कोई दूत भेज देता है और उसी के पास चले जाते, उसी को पाते हैं सूक्ष्म तन में, जहाँ वो रहते हैं वहां तुम्हें ले जाएंगे। तो कहने का मतलब है कि मन मन मना भव, मन। आज भी डेमोक्रेसी क्यों हो गई, सभी आत्माओं को आजादी क्यों दे गई, धरती पर स्थूल वतन में भी आजादी क्यों हुई, पूरी धरती पर आजादी है, कुछ देशों को छोड़कर, कम्युनिस्ट देशों को देकर, चाइना, सिर्फ चाइना रह गया कम्युनिस्ट। तो कहने का मतलब है कि धरती पर जो परिवर्तन होता है वो सूक्ष्म वतन वाले कराते हैं, सूक्ष्म वतन वाले चाहते हैं कि हम सबको आजादी दिलाएंगे, ताकि अभी जो समय आने वाला है उसमें महाविश्व परिवर्तन के समय में हर कोई आत्मा अपने मन को या तो परमात्मा में लगाए आजादी से, और या तो माया में लगाए। दो प्रकार की आत्मा है, एक माया भी है, या तो एक आत्मा में परमात्मा को याद करने वाले, आत्मस्वरूप बन परमात्मा को याद करने वाले, दो ही प्रकार की आत्मा है, एक नेगेटिव है एक पॉजिटिव है। जो मायावी है वो नेगेटिव है, और जो परमात्मा की याद में रहकर कर्म करते हैं, जिन्होंने परमात्मा को मन दे दिया है वो पॉजिटिव है। इसलिए मन मना भव कहा गया, मन अच्छा है। अगर मन मन अच्छा है तो बुद्धि अच्छी होगी, और मन बुद्धि अच्छी होगी तो संस्कार अच्छे होंगे, अच्छे कर्म होंगे तो संस्कार अच्छे होंगे, तो धीरे धीरे ओरा अच्छा बन जाएगा, ओरा अच्छा बन जाएगा तो धीरे धीरे सूक्ष्म शरीर चार्ज होगा, सूक्ष्म शरीर चार्ज होगा तो धीरे धीरे कारण शरीर चार्ज होगा,
और कारण शरीर धीरे धीरे चार्ज होगा, तो एक दिन ऊपर के आवरण, जब आत्मा शरीर छोड़ती है तो ऊपर के आवरण सूक्ष्म शरीर हट जाता है और उसके अंदर कारण शरीर की बदलाए महाकारण शरीर चार्ज हो जाता है, महाकारण शरीर इमर्ज हो जाता है। स्थूल शरीर तो गया, सूक्ष्म भी गया, कारण भी गया, महाकारण शरीर में जो अच्छे रिकॉर्ड पड़े हैं या परम महाकारण शरीर इमर्ज हो जाता है और आत्मा परम महाकारण शरीर के साथ अपने परमात्मा तक पहुंच जाती है, परम शांति। बेहद परम महाशांति बापूजी बेहद पिल्ल की बेहद ज्ञाना अजु मनसुनी परमात्मक एंदुक इव्वाली अनेटुवंटि विषयं गुरिंचि चेप्तुन्नटुवंटि हिंदी वीडियो इप्पटिवरकु मीरु विन्नारु दानिकि तेलुगु अनुवादं। परमात्मा सदा एं कोरुकुंटू उंटारु अंटे नी मनसु नाकु इच्चेयंडि अनि, मनसु कोतिल लांटिदि। कृष्ण भगवान् कूडा इदे माट चेप्पाडु, నీవు నీ మనసును నాకు ఇవ్వండి అని. మీరందరూ కూడా నా శరణులోకి వచ్చేయండి అని. శరణులో రావటము అంటే మనసుని ఇవ్వటమే. మనసు ఎప్పుడైతే పరమాత్మకి ఇవ్వటం జరుగుతుందో పరమాత్మ ఆ మనసు ద్వారా చేసేటువంటి కార్యక్రమాలు అన్ని శ్రేష్ఠ కర్మలు అవుతాయి. ఏ కార్యక్రమం అయినా సరే అది పుణ్య ఖాతా కింద జమ అవుతూ ఉంటుంది. హనుమంతుడు కూడా చాలామందిని చంపేశారు అంటే హతమార్చిన, అది మంచి కర్మ కనుక ఆయనకి ఏ పాపము అంటలేదు. ఆయన మనసులో రాముణ్ణి ఉంచుకున్నాడు. పరమాత్మకు మనసు ఇచ్చినటువంటి వారు మంచి కర్మలే చేస్తూ ఉంటారు. మంచి కర్మలు చేయటం కోసమే ఎంతమందిని సంహారం చేయాల్సి వచ్చినా కూడా అది వికర్మ కాదు అని చెప్తూ ఉన్నారు. పాపకర్మ యొక్క బోజ అనేది ఉండనే ఉండదు. అదేవిధంగా కృష్ణుడు కూడా అర్జునుడికి ఇదే చెప్పాడు. ఏ అర్జున, నీ ద్వారా ఏదైతే మహాభారత యుద్ధం జరుగుతూ ఉందో, పాండవుల ద్వారా మరి అక్షోణి సైన్యం వినాశనం చేయబడుతుంది, అక్షోణి సైన్యంని చంపిన అర్జునుడికి కానీ పాపం అనేది అంటదు. ఎందుకని అంటే అప్పుడు చెప్తారు, నీవు నీ డ్యూటీ చేస్తూ ఉన్నావు, నీ మనసును నాకు ఇచ్చేసి నా శరణులో నువ్వు చేస్తున్నటువంటి కార్యక్రమం అని చెప్పాడు. పాండవులకి ఇది అర్థమైంది. గీతలో కూడా కృష్ణుడు ఇదే చెప్పాడు, పాపిని సంహారం చేయటం పుణ్యమే, పాపం కాదు. పాపం అనేది అంటదు. పాపి మానవులు, పాపాత్మలు ఎవరైతే ఉంటారో వాళ్ళని సంహారం చేయాల్సిందే. ఇప్పుడు అయితే డెమోక్రసీ అంటే స్వతంత్రం ఉంది, అందుకని ఎవరిని చంపడానికి వీల్లేదు. రూల్స్ అండ్ రెగ్యులేషన్స్ ఒప్పుకోవు, ఎందుకంటే ఇక్కడ చట్టాలు నిబంధనలు అన్నీ మారిపోయినాయి. జ్ఞానంతో ఏదైతే మరి నియమము కానూన్ కూడా, చట్టము నియమము జ్ఞానంలో కూడా మారిపోతూ ఉంటుంది. మన్మనా భవ, నీవు నా మనసుని అంటే ఎలాగా పరమాత్మకు అంకితం చేయాలో ఆలోచించుకోండి. అందుకనే పరమాత్మ చెప్తున్నారు, నీవు నీ మనసుని నా యందు లగ్నం చెయ్యి. మాయ పైన లగ్నం చేశారో మాయ మిమ్మల్ని పడేస్తూ ఉంటుంది. గీతలో కూడా కృష్ణ పరమాత్మ మన్మనా భవ అని చెప్పడం జరిగింది. నీవు నీ మనసును నాకు ఇచ్చేసేయి, నీ మనసులో నన్ను నిలుపుకో, నన్ను జ్ఞాపకం చెయ్యి, మాయను వదిలించుకోగలుగుతావు. ఒకవేళ మీరు గనక పరమాత్మ యందు లగ్నం చేయకుండా మనసుని మాయ వైపు తిప్పారు, మాయ లభించదు, పరమాత్మ లభించరు. ఎందుకని అంటే మీరు జ్ఞానం విని మాయకు ఆలోచనలు చేస్తూ ఉంటే మీకు పరమాత్మ కూడా లభించదు. కాబట్టి తూ మేరేమే లగాయ్, మీ యొక్క మనసుని నాయందు లగ్నం చేయండి అని చెప్పారు. అందుకని ఎప్పుడైతే మనసుని పరమాత్మ యందు లగ్నం చేస్తూ ఉంటారో అప్పుడు మీ ద్వారా మంచి కర్మలు జరుగుతాయి, నిష్కామ కర్మ అవుతుంది. కర్మ బంధనలోకి ఆత్మ రానే రాదు. ఆత్మ నెమ్మది నెమ్మదిగా
मरी विकर्म जीतुगा अवुतू उंटुंदी मनसुलो मंच कर्मलु मंच आलोचनलु बुद्धिलो मंच निर्णयालु वस्तू उंटाई आत्म नेम्मदि नेम्मदिगा दानि पैन उन्नटुवंटि आवरणलनु तोलगिंचुकोनि मुंदुकु वेल्तू उंटदि अंतिम समयंलो एप्पुडैते परमात्म स्वयंगा ఆత్మలకు తన యొక్క దూతల్ని పంపిస్తూ ఉంటారు అప్పుడు ఆత్మలు ఈ పుణ్య ఆత్మలందర్ని తన దగ్గరికి పిలిపించుకుంటూ ఉంటారు అదే విధంగా ప్రాప్తిని పొందుతారు కృష్ణ పరమాత్మ ఇదే చెప్పారు మీరు జ్ఞాపకం చేయండి నన్ను మీకు నేను పరమ పదాన్ని ఇస్తాను మీ పాపాలన్నీ జన్మ జన్మాంతరాల పాపాలన్నీ సమాప్తి చేస్తాను అని మీరు మీ జీవితంలో నన్ను స్మృతి చేస్తూ జీవితాంతం గడుపుతూ నాయక శరణులోకి వస్తే మీ మనసును నాయందు లగ్నం చేస్తే మీరు నిష్కామ కర్మ చేసేవాళ్ళుగా అయిపోతారు మంచి కర్మ జరుగుతుంది పరమాత్మను స్మృతిలో కర్మయోగి జీవితాన్ని గడపండి కర్మ చేస్తూ చేస్తూ పరమాత్మను స్మృతిలో ఉంటూ కర్మ చేయండి ఏ కర్మ కూడా అప్పుడు పాప కర్మ కాదు అది వికర్మ కాదు సుకర్మ అనగా మంచి కర్మగా అవుతూ ఉంటుంది గీతలో జ్ఞాన సాగరుడు ఇదే చెప్పారు గీత జ్ఞాన సారం కూడా ఇదే ఆల్మైటీ అదాటి పరబ్రహ్మ పరమేశ్వరుడు గీత జ్ఞానం ద్వారా చెప్పించడం జరిగింది గీతలో కూడా నీవు ఆత్మగా అనుకొని పరమాత్మ తండ్రిని నన్ను జ్ఞాపకం చేయండి అప్పుడు ఆత్మస్వరూపం యొక్క అనుభూతి అవుతూ ఉంటుంది ఒకవేళ పరమాత్మని స్మృతిలో మీరు ఉండకపోతే కృష్ణు యొక్క స్మృతిలో జీవితాంతం గడిపిన వారికి మరి గోలోక పరంధామం అయిన కృష్ణపురిని అందిస్తూ ఉంటారు మనసు నిరాకరుడైన పరబ్రహ్మ పరమేశ్వరుని స్మృతి చేసిన మీరు పరంధామానికి వెళ్ళగలుగుతూ ఉంటారు అర్థం చేసుకోండి మంచి కర్మలు ఏదైతే ఉన్నాయో అవి శ్రేష్ట కర్మలుగా పుణ్యకర్మలుగా పరమ పదాన్ని ఇచ్చే విధంగా ఉంటాయి చెడు కర్మలు చేస్తూ పరమాత్మను స్మృతి చేయటం అనేది జరగదు అంతిమంలో పరమాత్మలో వెళ్ళిపోయి లీనం అవ్వాలి అంటే ఇప్పటి నుండే శ్రేష్ట కర్మలు చేయాలి శరీరం వదిలేసేటువంటి సమయంలో పరమాత్మ ఎవరినో ఒకరు దూతల్ని పంపుతూనే ఉంటారు ఆ సమయంలో వారితో పాటు మీరు వెళ్ళాలి అంటే మీ యొక్క సూక్ష్మ శరీరంలో విషయవాసనలు సమాప్తమయ్యి శ్రేష్ట కర్మల యొక్క ప్రారంభము అనేది మీకు ఉండాలి అందుకనే చెప్తూ ఉంటారు దీని యొక్క అర్థం ఏంటి అంటే మన్మనాభవ ఈరోజు మరి స్వతంత్రం అంత ప్రజా సామ్రాజ్యం డెమోక్రసీ ఎందుకు వచ్చింది అంటే ఆత్మలందరూ కూడా మరి స్వతంత్రాన్ని ఎందుకు కోరుకుంటున్నారు అంటే ఈ భూమి మీద స్థూల వతనంలో చాలా అనేక ధర్మాల ఆత్మలు పునర్జన్మ సిద్ధాంతాన్ని ఒప్పుకొని వాళ్ళు ఆత్మను పరమాత్మను ఒప్పుకొని వాళ్ళు ఎక్కువ జనాభా సంఖ్య పెరిగిపోయారు వాళ్ళు స్వతంత్రం కావాలి అంటూ ఉంటారు ఎందుకని అంటే వాళ్ళు ఇష్టం వచ్చినట్టు పనులు చేయొచ్చు కర్మలు చేయొచ్చు అనుభవించవచ్చు అని కొన్ని దేశాల్లో అయితే అసలు పూర్తిగా కమ్యూనిస్టం అయిపోయింది అంటే అన్నిటినీ వదిలేశారు ఇప్పుడు చైనా వాళ్ళు ఉన్నారు పక్కా నాస్తిక ధర్మం అయిపోయింది మరి వాళ్ళు ఏంటి కమ్యూనిస్టుగానే ఉండిపోతూ ఉన్నారు అంటే ఈ చెప్పడం యొక్క అర్థం ఏంటి అంటే భూమిపైన ఏదైతే పరివర్తన తీసుకొస్తూ ఉన్నారో అదంతా కూడా సూక్ష్మ జగత్తులోని వాళ్లే చేయిస్తూ ఉన్నారు సూక్ష్మ జగత్తులోని వారు కోరుకునేది మనమందరం కూడా స్వతంత్రంగా అయిపోతే మనం ఇష్టం వచ్చినట్టు చేయొచ్చు అని ఇప్పుడు అదే సమయం వస్తూ ఉంది కానీ పరమాత్మ మహావిశ్వ పరివర్తన సమయంలో ప్రతి ఒక్క ఆత్మకు తన మనసుకి పరమాత్మయందు లగ్నం చేయమని స్వతంత్రం ఇచ్చారు మాయపైన నుండి మీ మనసును తీసేయండి ఇక్కడ భూమి మీద రెండు రకాల ఆత్మలు ఉన్నారు ఒకరి మాయావి ఆత్మలు రెండు ఆత్మ పరమాత్మని స్మృతి చేసేటువంటి ఆత్మలు ఆత్మస్వరూపులుగా ఈ పరమాత్మను జ్ఞాపకం చేస్తూ ఉంటే మరి ఈ ఆత్మలు నెగిటివ్ నుండి పాజిటివ్గా అవుతూ ఉంటారు ఎవరైతే మాయావి ఆత్మలు ఉన్నారో నెగిటివ్ ఆత్మలు ఉన్నారో వాళ్ళందరూ కూడా స్మృతి చేస్తూ పరమాత్మని మరి వికర్మల్ని వినాశనం చేసుకొని కర్మల ఖాతాల్ని సమాప్తం చేసుకోవచ్చు ఎవరైతే పరమాత్మని యొక్క మనసులో నిలుపుకుంటూ ఉంటారో వాళ్ళు పాజిటివ్గా అవుతూ ఉంటారు అందుకనే ప్రతి ఒక్కరూ ఇది అంగీకరించండి మన్మనాభవ కండి మనసుని మంచిగా ఉంచుకోండి మనసుని మరల్చండి మాయ ప్రపంచం నుండి బుద్ధిని మంచిగా ఉంచుకోండి మనసుని మంచిగా ఉంచుకోండి
మన బుద్ధి చక్కగా ఉంటే సంస్కారాలు కూడా చక్కగా ఉంటాయి. మంచి కర్మలు చేయండి, సంస్కారాలు మంచిగా ఉంటూ ఉంటాయి. నెమ్మది నెమ్మదిగా మీ ఆరా లోపల మంచి శ్రేష్ఠ పవర్ అనేది ఉంటూ ఉంటుంది. నెమ్మది నెమ్మదిగా సూక్ష్మ శరీరం ఛార్జ్ అవుతూ ఉంటుంది. సూక్ష్మ శరీరం ఛార్జ్ అవ్వటము అంటే కారణ శరీరంలో ఛార్జ్ అవ్వటము అంటే వికర్మల వినాశనం అవటం. కారణ శరీరం నెమ్మది నెమ్మదిగా పరమాత్మ వైపు ఛార్జ్ అవుతుంది. ఒకరోజు తప్పకుండా మీ పైన ఉన్నటువంటి ఆవరణలన్నీ కూడా వదిలేస్తారు. మీరు పైన ఆవరణలు సూక్ష్మ శరీరం నుండి తొలగిపోతూ ఉంటాయి. లోపల ఉన్న కారణ శరీరం కూడా మహాకారణ శరీరం కూడా ఛార్జ్ అవుతుంది. మహాకారణ శరీరం ఎమర్జ్ అవుతూ ఉంటుంది. స్థూల శరీరం ఏదైతే ఉందో, సూక్ష్మ శరీరం ఉందో, అది కారణ శరీరంలో కూడా ఉన్నవన్నీ కూడా పాపకర్మలు వికర్మలు సమాప్తమవుతాయి. మహాకారణ శరీరంలో మంచి కర్మలు రికార్డింగ్ అవుతూ ఉంటాయి. పరం మహాకారణ శరీరం ఎమర్జ్ అవుతుంది. ఆత్మ పరం మహాకారణ శరీరంతో పాటు తమ పరమాత్మ వరకు కూడా చేరుకుంటూ ఉంటారు. కాబట్టి ఈ యొక్క శ్రేష్టమైనటువంటి సమయాన్ని మీరు సద్వినియోగం చేసుకోండి. మన్మనాభవ మధ్యాజీభవ పరమాత్మ యందు లగ్నం చేస్తేనే మీ యొక్క మానవ జీవితం యొక్క లక్ష్యము మీరు సాధించగలుగుతారు. జీవితం కూడా సార్థకం అనేది అవుతుంది. ఎందుకు పరమాత్మకు మన మనసు ఇవ్వాలి అనేది ఇప్పుడు మీకు అర్థమైంది అనుకుంటాను అంటున్నారు బాపూజీ. మనసు పరిపరి విధాలుగా పోతూ అందరి వైపు మనసుని పంపిస్తూ ఉంటే అది నెగిటివ్ అయిపోతుంది. మనసు బలహీనమైపోతూ ఉంటుంది. మనసును ముక్కలు ముక్కలు చేసేస్తూ ఉంటారు మనుషులు. దేని మీద పెట్టినా కూడా కష్టమే, బలహీనమైపోతూ ఉంటుంది. కాబట్టి పరమాత్మ వైపు మనసును పెడితే మనసు బలంగా తయారవుతుంది. మనోబలం పరమాత్మని యొక్క శక్తి ఛార్జ్ అవుతూ ఉంటుంది. మనసు బాగుంటే బుద్ధి బాగుంటుంది, బుద్ధి బాగుంటే సంస్కారం బాగుంటుంది. అప్పుడు చక్కగా పరివర్తన అయ్యి మీరు పరం ఆత్మలుగా ఆత్మస్వ పరమాత్మలుగా కాగలుగుతారు. మీ ఆరాని చక్కగా తయారు చేసుకోగలుగుతారు. కాబట్టి మీరు అర్థం చేసుకొని చక్కగా పురుషార్థం చేస్తారు అని భావిస్తూ ఉన్నాం. అచ్చా పరమశాంతి, నమస్తే, ధన్యవాదాలు. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, మీ బంధుమిత్రులకు షేర్ చేయండి. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో ఈ యొక్క వీడియోలు రోజు బాపూజీ అప్లోడ్ చేస్తూ ఉంటారు. దీన్ని మీరు మీ మొబైల్కి పొందాలి అంటే మా యొక్క ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే నోటిఫికేషన్ రూపంలో రోజు వచ్చేటువంటి వీడియోలు మీకు అందుతూ ఉంటాయి. అచ్చా నమస్తే, పరమ మహా శాంతి హై ప్లేలిస్ట్లో చాలా వీడియోలు ఉన్నాయి, చూడండి.